ভিডিও কৰা ৱেছং হাই বলডো এলেক্স ভাই জামমান ভাই তিয়া হেব পৰিদা আকাশ ভাই ও মতলব মুজে বলনা থা যে জাসমিন লেনা হে লোয়ার ফোন কিয়া জাসমিন নাই ও নেই বলছ तेरे से ज्यादा चूतिया लड़का इस पूरे कॉलेज में नहीं है जिससे आई कैन टॉक एनीथिंग एनी टाइम बिना कोई हिचकी के। थैंक यू फॉर मेकिंग माई 3 इयर्स मेमोरेबल विद फन नेचर। या दैट्स कॉल्ड फ्रेंडशिप। वी नो द सेम बोथ नो। वी वी आर कपल। नो एक की लिखा है ना ए दे एकदम फाइन करो ना चैनल वेलकम टू the best dancer of the LC ever have. This is Usman Siddiqui. Kiba kwa? Then? I am. Are he kya dibo lagun? Pani ji, hum dono सबको ये जगह लिया जितना लड़की लोग ना सबको इसी जगह में लिखना था पता नहीं कोरियन मूवी देखना बंद कर The cool boy. কুকুৰাজৰ লৰাবিলাক ধ্বংস কৰিবা নকৰিবা তোমাৰ ধুনীয়া চকু জুৰিৰে আহি আছো চব যাব এতিয়া যোৱা প্ৰাণ যোৱা তোর চ্যানেল দুধ দি দিবি চ্যানেল দুধ ভালকে বনাম মানে লাস্ট ডে এট কলেজ আর কালি থাকি তুমি কতটা সবাল পুছা চার সবাল পুছা মিস করলে থাক লিখো জলদি লিখো জলদি তুমি প্রাণ কত যাও তুই তো মেরি ইংলিশ মে উসে মতলব মেরে ল্যাঙ্গুয়েজ মে ইংলিশ জরুরি হে প্র্যাকটিস করনে কে কি লিখিছে চাওঁ বারো মাস ভিডিও এটা বনাই দিম সবকে শেয়ার করে দিম ভিডিও ঠিক আছে আর্ট এটা বনাই দিবা ভিডিও যে বলনা থা যে জাসমিন লেনা লোয়ার ফোন কিয়া জাসমিন নাই ও নেই